హలో నమస్తే అండి. ఈరోజు దోసకాయ పచ్చడి చేసుకుందాం. ఇది దోసకాయ, ఇది ఇది దోసకాయ పచ్చడి చేసుకుందామండి. ఇది దోసకాయ అండి. ఇది ఎంత పొట్టు తీసేసి నేను ఇలా సన్నగా ముక్కలు తరిగి పెట్టుకున్నాను. చూసారా? రోటి పచ్చడి చేద్దాం, అందుకనే ఇలా సన్నగా తరిగాను. కొద్దిగా కొత్తిమీర, కొంచెం చింతపండు వేసుకుందాం. ఇప్పుడు ఏమేమి కావాలో మనం చూద్దాం. ఇప్పుడు బాణాలు పెట్టాను, అందులోకి ఒక 3 స్పూన్ల నూనె వేసానండి. ఇప్పుడు మనం పచ్చడిలోకి కావాల్సిన సామాన్లన్నీ ఇందులో వేసుకుందాం. ఎంత 4 మిరియాలు, కొద్దిగా జీలకర్ర, కొద్దిగా మెంతులు, కొంచెం ధనియాలు, కొద్దిగా శనగపప్పు, కొంచెం మినపప్పు కూడా వేస్తున్నాం. ఎండుమిరపకాయలు వేస్తున్నానండి. కొద్దిగా ఇంగు కూడా వేసేస్తున్నాను. కొంచెంగా పసుపు కూడా వేసానండి. ఇంగువ, మిరపకాయలు, ఒక 2 పచ్చిమిరపకాయలు కూడా వేస్తున్నానండి. రోలు శుభ్రం చేసుకున్నాను. ఇప్పుడు ఇందులోకి పచ్చడికి వేసే సామాన్లన్నీ వేసుకొని దంచుకుందాం. తగినంత ఉప్పు వేసుకుందామండి. కొత్తిమీర వేస్తున్నాను. తర్వాత కొంచెంగా చింతపండు, కొంచెమే, ఎక్కువ అక్కర్లేదు, ఎందుకంటే అది కూడా కొద్దిగా పుల్లగా, కొంచెంగానే వేస్తాను. ఇప్పుడు దోసకాయ ముక్కలు వేసేస్తున్నానండి. వేసుకొని దంచేసుకుందాం. పచ్చడి రెడీ అయిపోయిందండి. చూసారా ఎంత బాగుంది పచ్చడి, రోటి పచ్చడి. చూసారా దోసకాయ పచ్చడి రెడీ అయిపోయింది. చాలా బాగుంటుంది, చాలా రుచిగా ఉంది. ఈజీగా చేసుకోవచ్చు, చాలా ఈజీగా. అంటే రోల్ లేని వాళ్ళు మిక్సీలో చేసుకోవాలనుకోండి. ఇదిగోండి పోపు వేస్తున్నాను. కరివేపాకును, ఆవాలు, జీలకర్ర వేస్తున్నాను. చూసారా ఎంత తిరుగుమాత వేసి ఎంత బాగుంది పచ్చడి. నెయ్యి వేసుకొని తినండి, చాలా బాగుంటుంది. పచ్చళ్ళు, వంటలు అన్నీ నేను మా అత్తగారి దగ్గర నేర్చుకున్నానండి. నాకు అసలు వంటలకి రాకుండా ఉండింది పెళ్ళైన కొత్తల్లో. మా అత్తగారు చాలా చాలా బాగా చేస్తారు. మా అత్తగారి దగ్గరే నేర్చుకున్నాను నేను. మా అత్తగారిది నెల్లూరు జిల్లా ఇందుకూరుపేట అండి. చాలా బాగా చేస్తుంది, చాలా మంచి ఆవిడండి మా అత్తగారు. ఆమె దగ్గర నేర్చుకున్నాను నేను ఈ వంటలన్నీ కూడాను. మేము రోజు తెచ్చుకొని ఇప్పుడు రోట్లో చేసుకుంటున్నామండి పచ్చళ్ళన్నీ కూడా. అందరికీ నమస్కారం అండి. చూడండి, మా ఛానల్ చూడండి, అందరికీ చెప్పండి.